నమస్తే. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? ఈరోజు నేను ఒక మంచి టిప్స్ వీడియో తీసుకొచ్చానండి. ఇది ఉప్పు అండి. కూరల రుచికి ఉప్పు ఎంత ముఖ్యమో అలాగే క్లీనింగ్ ఏజెంట్‌గా కూడా అంతే ఉపయోగపడుతుందండి. అలాంటి గల్లుప్పుతోటి మీకు ఈరోజు మంచి మంచి టిప్స్ అనేది చెప్తున్నాను. మీకు గనక నచ్చినట్లయితే తప్పకుండా నా ఛానల్‌ని లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేస్తారని ఆశిస్తూ మొదటి టిప్‌కొచ్చేటప్పటికి ప్లాస్టిక్ బాటిల్స్ అండి. వాటర్ బాటిల్స్ అలాగే గ్లాస్ బాటిల్స్ అవ్వని క్లీన్ చేయడం మనకి ఈ డిజైన్ ఏదైతే ఉందో అక్కడంతా కూడా జిగురెత్తిపోయి మనం బ్రష్‌తో కడిగినా కూడా క్లీన్‌గా రాదు. 2 స్పూన్లు ఇక్కడ కొద్దిగా గల్లుప్పు వేసి దాంట్లోనే కొంచెం నిమ్మరసం పిండి మనం కొద్దిగా వాటర్ వేసుకొని ఈ బాటిల్‌ని అన్ని వైపులకి కూడా ఈ సాల్ట్ మనం ఏదైతే ఏసామో ఈ రాక్ సాల్ట్ అనేది గల్లుప్పు అనేది అన్ని వైపులకి తగిలేలాగా ఈ బాటిల్‌ని బాగా మనం ఒకసారి షేక్ చేసుకుంటే గనక, ఈ బాటిల్‌లో ఉండే జిగురు ఏదైతే ఉందో, అలాగే బ్యాడ్ స్మెల్, బ్యాక్టీరియా, ఫంగస్ ఏదైతే ఉన్నా సరే, మనం రెగ్యులర్‌గా క్లీన్ చేసుకుంటే పర్వాలేదు. ఇలా రెగ్యులర్‌గా క్లీన్ చేసుకుంటే గనక మీరు 3 డేస్‌కి ఒకసారి వాటర్ బాటిల్‌లో ఎటువంటి బ్యాక్టీరియా గానీ, ఫంగస్ కానీ అవేమీ లేకుండా మనకి ఈ వాటర్ బాటిల్స్ అనేది చాలా నీట్‌గా ఉంటాయి. అలాగే స్వచ్ఛంగా ఉంటాయండి. తప్పకుండా పాటించండి. ఇప్పటిదాకా ఈ టిప్ తెలియనోళ్ళు ఎవరైనా ఉంటే. అలాగే మూత పెట్టి ఉంచకూడదండి. సెకండ్ టిప్‌కొచ్చేటప్పటికి ఏదైతే మనకి ఇల్లు తుడుచుకుంటామో, మనం వాటర్ అనేది యూజ్ చేస్తామో ఇల్లు తుడవడానికి, అలాంటి వాటర్‌లో మీరు ఒక 2 స్పూన్లు గనక ఈ గల్లుప్పుని వేస్తే మనకి నీట్‌గా ఉండడమే కాకుండా ఒక పాజిటివ్ ఎనర్జీ వస్తుంది. అలాగే క్రిమికీటకాల నుంచి మనం దూరంగా ఉండొచ్చు. మన ఇంట్లోకి ఈగలు గానీ, దోమలు గానీ రాకుండా ఉంటాయన్నమాట. ఇలాగ తప్పకుండా మనం స్వచ్ఛంగా మన ఇంట్లో ఒక పాజిటివ్ వైబ్స్ ఉండాలి, నెగెటివ్ వైబ్స్ రాకూడదనుకుంటే గనక తప్పకుండా ఈ గల్లుప్పుకి అంత పవర్ నిజంగానే ఉందండి. ఇది నా సెల్ఫ్ ఎక్స్‌పీరియన్స్‌తో చెప్తున్నాను. తప్పకుండా ఈ టిప్‌ని కూడా మీరు పాటించండి. ఇక మూడో టిప్‌కొచ్చేటప్పటికి చింతపండండి. మీ ఇంట్లో బామ్మలు గానీ, ఎవరైనా పెద్దవాళ్ళు ఉండుంటే గనక తప్పకుండా ఈ టిప్ మీకు తెలిసే ఉంటుందండి. మనం చింతపండు సంవత్సరం పాటు కొనుక్కున్నప్పుడు దాన్ని ఎలా నిల్వ ఉంచుకోవాలి పురుగు పట్టకుండా అనుకుంటే గనక ఈ టిప్ బాగా యూజ్ అవుతుంది. పుల్లలు గానీ, గింజలు గానీ లేకుండా నీట్‌గా తీసేసి మనం ఏ కంటైనర్‌లో అయితే ఈ చింతపండుని పెట్టుకుంటామో ఆ కంటైనర్‌లో అడుగున కొద్దిగా గల్లుప్పు చల్లండి. కొంచెం మనం క్లీన్ చేసి పెట్టుకున్న ఈ చింతపండు ఏదైతే ఉందో అది ఒక లేయర్ లాగా వేయండి. మళ్ళీ కొద్దిగా గల్లుప్పు అనేది చల్లుకోండి. మళ్ళీ ఒక లేయరు ఇలాగా కంటైనర్‌లో మీరు ఎక్కడైతే ఈ చింతపండుని ప్రిజర్వ్ చేసుకుంటారో ఆ కంటైనర్‌లో ఒక లేయర్ చింతపండు, ఒక లేయర్ గల్లుప్పు వేస్తూ మనం ప్రిజర్వ్ చేసి పెట్టుకుంటే గనక మనం కూరల్లో వేసుకునేటప్పుడు ఎలాగో చింతపండు కడిగి వాడతాం కాబట్టి ఈ ఉప్పు అనేది మనకి చింతపండుతో పాటు కర్రీస్‌లోకి రాకుండా ఉంటుంది. అలాగే మనకి ఈ చింతపండు అనేది చాలా రోజుల వరకు నిలవ ఉంటుందండి. ఐ హోప్ మీకు ఈ టిప్ కూడా నచ్చే ఉంటుందనుకుంటున్నాను. మీకు గనక నచ్చినట్లయితే ఒక చిన్న హెల్ప్ అండి, ఏమీ లేదు. ఒక చిన్న లైక్ ఇచ్చారనుకోండి, మరికొంతమందికి ఈ వీడియో అనేది చేరుతుంది. నలుగురికి మీతో పాటు ఈ ఉప్పు యొక్క ప్రయోజనాలు, టిప్స్ అనేది ఆహ్, చేరటానికి ఉపయోగపడుతుందండి. నెక్స్ట్ టిప్‌కొచ్చేటప్పటికి మనం కొత్త బట్టలు కొనుక్కుంటాం కదండీ! కాటన్‌వి. ఇది ఫోర్త్ టిప్. ఈ బట్టలనేది కలర్ పోయే డౌట్ ఉంటే గనక మీకు ఫస్ట్ టైం మీరు వాష్ చేసేటప్పుడు కొద్దిగా ఉప్పు వేసి ఈ క్లాత్ ఏదైతే కొత్త చీర గానీ, టవల్స్ కానీ, లేకపోతే బ్లౌజ్ పీసెస్ కానీ, ఫాల్స్ కానీ ఇవన్నీ కూడా మీరు ఇలా వాటర్‌లో ఒకసారి డిప్ చేసేసి జాడించినట్టుగా చేసి ఆరేసుకుంటే గనక నెక్స్ట్ టైం మీరు వాష్ చేసుకున్నప్పుడు దాంట్లోంచి కలర్ అనేది అంతగా దిగకుండా మనకి బట్టలనేది కలర్ వెలిసిపోకుండా ఉండడానికి చాలా హెల్ప్ అవుతుందండి. మేబీ నేను చెప్పే టిప్స్‌లో మీకు కొన్ని తెలిసే ఉండొచ్చు, కొన్ని తెలియకపోవచ్చు. అసలు ఏ టిప్స్ తెలియని వాళ్ళకి యూజ్ అవుతదని మెనీ టిప్స్ అనేది మీకు తీసుకొచ్చానండి ఈ సాల్ట్ తోటి. ఇలాగ మనం పిండేసి దీన్ని ఆరేసుకొని నెక్స్ట్ టైమ్ ఉతుకున్నప్పుడు ఫ్రెష్‌గా కలర్ పోకుండా ఉంటుంది. ఇక నెక్స్ట్ టిప్‌కొచ్చేటప్పటికి కిచెన్‌లో మిక్సీ లేనిదే మనకు అవ్వదు కదండీ! మిక్సీ బండ మారిపోయినట్టయితే బ్లేడ్ గనక మీరు ఒక చిన్న చిట్కా పాటించొచ్చు. ఈ మిక్సీ జారు ఏదైతే బ్లేడ్ మనకి బాగా మందంగా అయిపోయి మనకి మెత్తగా నలగట్లేదో అప్పుడు ఈ గల్లుప్పు అనేది ఒక 2 చెంచాలు మీరు గనక వేసి జస్ట్ ఒక 1 సెకండ్, 2 సెకండ్స్ గనక మీరు ఈ మిక్సీ జార్‌ని రన్ చేసినట్లయితే మనకి సాల్ట్ రూపంలో అది బాగా గ్రైండ్ అవుతుంది. ఆ గ్రైండింగ్‌లోనే మనకి బ్లేడ్ అనేది షార్ప్‌నెస్ అనేది వస్తుందండి. ఈ ఉప్పు అనేది మనం ఏమి వేస్ట్ చేయక్కర్లేదు. దీంతో కూడా నేను టిప్స్ అనేది చెప్పాను. తప్పకుండా చూసేయండి. నెక్స్ట్ మనకొచ్చే టిప్‌కొచ్చేటప్పటికి మన ఇంట్లో ఈ ఏదైతే మాన్సూన్ సీజన్ వస్తుందో అప్పుడు మనకి ఉన్న మషాలాలు గానీ, కారప్పొడులు గానీ, కారం గానీ ఇవన్నీ కూడా
కొంచెం తుక్కు పట్టినట్టుగా, ముద్ద ముద్దలుగా అయినట్టుగా, పురుగు పట్టినట్టుగా గట్టిగా అవుతుంది కదండీ! అలా అవ్వకుండా ఉండాలంటే, ఇప్పుడు ఏదైతే సాల్ట్ మనం గ్రైండ్ చేసుకున్నామో దాన్ని వేస్ట్ అవ్వకుండా దీంట్లో కొంచెం కొంచెంగా మీరున్న క్వాంటిటీని బట్టి కారం గాని, ధనియాల పొడి గాని, పసుపు గాని కొంచెం కొంచెం వేసుకొని దాంట్లో బాగా మిక్స్ చేసి మీరు బాటిల్‌లో పెట్టుకుంటే గనక అస్సలు ఎప్పుడు కూడా మాన్సూన్‌లో వానలు పడే కాలం అయినా సరే, కబోర్డ్‌లో గాలి ఆడకపోయినా సరే, ఇప్పుడున్నదంతా అపార్ట్మెంట్ కల్చరు. సో, అపార్ట్మెంట్స్‌లో ఉన్న వాళ్ళకి కొంచెం వెంటిలేషన్ అనేది తక్కువుంటుంది కదా! ఈ టిప్ అనేది బాగా యూజ్ అవుతుందండి. సో, తప్పకుండా పాటించండి. కొంచెం తడి లేకుండా వాడుకుంటే మన మసాలా పౌడర్‌లనేది చాలా బావుంటాయండి. సో, ఇక నెక్స్ట్ టిప్‌కొచ్చేటప్పటికి సెవెంత్ టిప్ అండి. సో, దేవుడి సామాను తోమడం అనేది చాలా ప్రాబ్లమ్ టైం వెచ్చించాలనుకుంటారు కదా! సో, అలా కాకుండా ఏదైతే మనం ఇది నూరి పెట్టుకున్నామో సాల్ట్ అనేది ఎంత నల్లగున్న వెండి వస్తువులు గానీ, రాగి వస్తువులు గానీ, అలాగే ఇత్తడి వస్తువులు గానీ, ఈ ఉప్పుతోటి చాలా ఈజీగా చిటికెలో మనకి తెల్లగా అయిపోతాయండి. ఏమీ లేదు. కొంచెం నిమ్మకాయ చెక్క వేసి, మనం ఈ ఉప్పు తడుముకుంటూ కొంచెం ఇలా రుద్దుకుంటూ తోముకోవాలనమాట. సో, ఇలా తోమిన వాటిని మీరు ట్యాప్ కింద కడిగేసుకోవచ్చు. నేను వీడియో కోసం అని చెప్పి ఇలా గిన్నెలో కడుగుతున్నానండి. సో, ఇవొచ్చేసి ఒక 2, 3 సార్లు నీళ్లు మార్చి మీరు కడుక్కుంటే గనక ట్యాప్ కింద బాగా కడిగితే గనక అస్సల చాలా మెరుపొస్తుందండి. చాలా మందికి ఒక అపోహ ఉందండి. ఉప్పు వేడితే మనకు వెంటనే నల్లగా అయిపోతాయని. కానీ నల్లగా అవ్వవండి. చాలా బావుంటాయి. ట్రై చేసి చూడండి కావాలంటే. అలాగే నా ఛానెల్‌లో దేవుడి సామాను తోమిన వీడియో గోధుమ పిండితో తోమానండి. అదైతే చాలా వైరల్ అయింది. దగ్గర దగ్గర 78,000 వ్యూస్ ఉన్నాయి. 1000 వ్యూస్ ఉన్నాయి. సో, అది కూడా ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే ఒకసారి చెక్ చేయండి. చూసారు గదా! ఎంత మెరుపుగా ఉన్నాయో వీటిని క్లాత్‌తో తుడుచుకుంటే ఇంకా మెరుస్తాయి. సో, నెక్స్ట్ టిప్‌కొచ్చేసేటప్పటికి మనకిది మహమ్మారి వచ్చినప్పటి నుంచి అందరూ చేసేదే అనుకోండి. కానీ తెలియని వాళ్ళుంటే యూజ్ అవుతదని చెప్పి షేర్ చేస్తున్నాను. కొంచెం వాటర్ తీసుకోండి. అందులో ఒక 2 స్పూన్లు ఈ గల్లుప్పుననేది వేసుకొని కొంచెం తిప్పుకొని అది కొద్దిగా కరిగిన తర్వాత ఏవైతే మనం ఇంట్లోకి ఫ్రూట్స్ తెచ్చుకుంటామో, వెజిటబుల్స్ తెచ్చుకుంటామో అవన్నీ కూడా దీంట్లో వేసేసి కొద్దిగా బాగా తిప్పేసి ఒక 2 మినిట్స్ గనక మనం అలాగే వాటర్‌లో ఉంచేస్తే ఎక్కువ సేపు కూడా ఉంచక్కర్లేదండి. జస్ట్ మనం ఒక 2 మినిట్స్ ఉంచితే మనకి ఈ పెస్టిసైడ్స్ చల్లినా గానీ, లేకపోతే ఏదన్నా బ్యాక్టీరియా ఉన్నా కానీ ఈ వెజిటబుల్స్ మీద మొత్తం కూడా క్లీన్ అయిపోతాయండి. అట్ ద సేమ్ టైమ్ ఉప్పు ఈ ఫ్రూట్స్‌లోకి లోపలికి ఇంకినా కూడా మనకి ఎటువంటి నష్టం ఉండదు. సర్ఫులతో మాత్రం కడక్కండి. సో, నెక్స్ట్ టిప్‌కొచ్చేటప్పటికి 10థ్ టిప్ అండి. లైటర్ అండి. కిచెన్‌లో లైటర్ ఎప్పుడు కూడా మనం ఎంత క్లీన్‌గా ఉంచుకున్నా జిడ్డు పట్టిపోతుంది కదా! అలాగే వెలగడం కూడా వెలగదు. సో, దీనికో మంచి చిట్కా అండి. ఏదైతే మనం సాల్ట్ మిక్సీలో వేసుకున్నామో, ఉప్పనేది పౌడర్ చేసుకున్నామో, దాంతోటే స్క్రబ్బర్ తీసుకొని చక్కగా నీట్‌గా మనం అంట్లు ఎలా తోముకుంటామో అలా తోమేసేయండి. వాటర్ వెళ్తుంది కదా! లైటర్ ఎలుగుతదా అని మీకు డౌట్ రావచ్చు. దానికి కూడా చిట్కా చెప్పాను. మీరు కంటిన్యూ‌గా వీడియో చూడండి మీకే తెలుస్తుంది. సో, చూసారు కదా! ప్రతి ఎడ్జెస్‌లో కూడా మనం ఇలా స్క్రబ్బర్ పెట్టి సాల్ట్ అద్దుకుంటూ నీట్‌గా తోముకోవాలండి. ఇలా తోముకుని మీరు వారానికి ఒకసారి ఇలా లైటర్‌ని క్లీన్ చేసుకున్నా కానీ సూపర్బ్‌గా ఉంటుంది. అలాగే ఇదేం చేయాలో కూడా నేను మళ్ళీ చెప్తాను చూస్తుండండి ఎలా వాడుకోవాలో. సో, ఇప్పుడైతే మన స్క్రబ్బర్స్ అండి షింక్ దగ్గర ఉన్న స్క్రబ్బర్స్ ఒకలాంటి స్మెల్ వస్తూ ఉంటాయి. మన అర్జెంట్‌గా అంట్లయితే తోముకుంటాం గానీ వీటిని క్లీన్ చేసుకునే దానిలో కూడా అంతే ఇంపార్టెన్స్ ఇవ్వాలి ఇప్పుడు కూడా. సో, వేడి వేడి నీళ్ళనేది ఒక గిన్నెలోకి తీసుకోండి. తీసుకొని ఈ ఉప్పు ఏదైతే ఉందో అది ఒక 2 స్పూన్లు వేయండి. మీరు గల్లుప్పన్నా వేసుకోవచ్చు. లేకపోతే ఇప్పుడు మనం ఏదైతే పౌడర్ చేసుకున్నామో మిక్సీలో ఆ ఉప్పన్నా వేసుకోవచ్చండి. వేసుకొని బాగా కలిపేసి ఎన్ని స్క్రబ్బర్స్ అయితే ఉన్నాయో మన ఇంట్లో అవన్నీ కూడా మీరు 3 డేస్‌కి ఒకసారి అట్‌లీస్ట్ ఇలా చేస్తూ ఉండాలి. అప్పుడే మనకి ఇంట్లోకి మన ఈ స్క్రబ్బర్ల ద్వారా వచ్చే బ్యాడ్ స్మెల్ గానీ, లేకపోతే బ్యాక్టీరియా గానీ, ఫంగస్ కానీ లేకుండా మనం హైజీనిక్‌గా ఉండడానికి ఇదొక బెస్ట్ టిప్ అనే చెప్పుకోవాలండి. మన గిన్నెలు గానీ, మన కిచెన్ గానీ హైజీనిక్‌గా ఉండడానికి. చూసారు కదా! ఎంత నీట్‌గా వచ్చేసినాయో. ఒక 5 మినిట్స్ అలాగే ఉంచి తర్వాత వాష్ చేసుకోండి. అట్ ద సేమ్ టైమ్ ఈ లైటర్ ఏదైతే ఉందో అదీను స్క్రబ్బర్స్ కూడా ఎండలో మీరు పెట్టాలి వాష్ చేసిన తర్వాత. సో, నెక్స్ట్ టిప్‌కొచ్చేసేటప్పటికి డస్ట్‌బిన్ అండి. డస్ట్‌బిన్‌లో చెత్త వేస్తూ ఉంటాము. చీమలొస్తాయి, దోమలొస్తాయి, లేకపోతే పురుగులొస్తాయి. అలాంటివేమీ రాకుండా ఉండాలంటే మనం గార్బేజ్ బ్యాగ్ వేసే ముందు డస్ట్‌బిన్‌లో ఒక స్పూను ఇలాగ గల్లుప్పు గనక వేసి ఆ గార్బేజ్ కవర్ ఏసినట్లయితే గనక తర్వాత మనం చెత్త వేసుకున్నా గానీ చాలా నీట్‌గా ఉంటుంది. క్రిమి కీటకాలు కిచెన్‌లోకి చేరకుండా ఉంటాయి. ఇక నెక్స్ట్ టిప్‌కొచ్చేటప్పటికి ఇది అట్ల పెనమండి. బాగా పాతదయిపోయి మనకి అంటుకుపోతున్న అట్లు రాకపోయినా సరే ఇలాగ నిమ్మకాయ చెక్కని పొయ్యి మీద పాన్ పెట్టి స్టవ్ వెలిగించి కొద్దిగా నిమ్మరసం పిండేసి దానిలోనే ఒక 2 స్పూన్లు మనం ఈ గల్లుప్పనేది చల్లుకుని ఏదైతే ఈ నిమ్మ బద్ద మీరు వేడి తగులుతుంది అనుకుంటే గనక ఒక చాకు సహాయంతో
ఆ నిమ్మకాయ బద్దని చాకు గుచ్చి మీరు చక్కగా ఇలాగ ఒక 1 మినిట్ 1 ½ మినిట్ మీరు రుద్దినట్లయితే మీకు బాగా డ్రై అయిపోతుంది ప్యాన్ అనిపిస్తే గనక కొద్దిగా వాటర్ పోసుకోవచ్చండి. ఆ వాటర్‌తో పాటు ఈ సాల్ట్ ఏదైతే ఉందో అదంతా కూడా స్క్రబ్ చేసినట్టుగా చేస్తే గనక మనకు అట్ల పెనం అనేది చాలా నీట్‌గా వచ్చేస్తుందండి. ఇలా మీరు ఈ అట్ల పెనాలనేది మంత్లీ వన్స్ గనుక ఇలా చేసుకుంటే గనుక చాలా నీట్‌గా ఉంటాయండి. ఇన్నే కాదండి, ఇంకా చాలా ప్రయోజనాలున్నాయి ఈ గల్లుప్పుతోటి. ఉప్పు అనేది చాలా మంచి పని చేస్తుందండి. ఒక క్లీనింగ్ ఏజెంట్‌గానే కాకుండా మనకి ఒక పాజిటివ్ ఎనర్జీ రావడానికి కూడా మంచి హెల్ప్ అవుతుంది. అలాగే మీ బాత్రూమ్స్‌లో కూడా చిన్న డిస్పోజబుల్ గ్లాస్‌లో ఏసి మనం సాల్ట్ పెట్టినట్టయితే మంచి నెగెటివ్ బాక్టీరియా అనేది పోతుందని కూడా అంటుంటారు డాక్టర్స్. సో, డెఫినెట్‌గా ఈ టిప్స్ అన్నీ మీరు ఫాలో అవుతారని ఆశిస్తూ ఈ వీడియో గనక మీకు నచ్చినట్లయితే నా ఛానల్‌కి సపోర్ట్ చేయాలనిపిస్తే గనక తప్పకుండా ఈ వీడియోని షేర్ చేసి, లైక్ చేసి, సబ్స్క్రైబ్ చేయండి బెల్‌తో పాటు. ఐ హోప్ మీ అందరికీ వీడియో నచ్చిందనుకుంటా. మరో మంచి వీడియోతో మళ్ళా మీ ముందుంటా. అప్పటిదాకా ఈట్ హెల్తీ, లివ్ హెల్తీ, లోకా సమస్త సుఖినో భవంతు.